พี่น้อง สุดยอดเลย โคตรคักเลยพี่น้อง นี่ปลาค่อตัวใหญ่พี่น้อง นี่มีแต่ปลาประกอบพี่น้องนะ นี่ โอ้ ดูว่า นี่พี่น้อง โคตรคัก งามๆ นี่ สามโตเลยเด้อ สี่โตนี่พี่น้องเนาะ ห้าโต โอ้ พี่น้องเอ้ย โอ้ ปลาดุกเนาะ ปลาดุกตัวใหญ่พี่น้อง ว้า พี่น้อง นี่ก็ปลาค่อปลาดุกเนาะ นี่พี่น้อง ผลงานของมื้อนี้เฮาเนาะ เอา สบายดี สบายดี เอฟซีที่น่ารักทุกคนเนาะ สบายดียามเช้าๆ พี่น้องเนาะ แต่ว่ามื้อนี้ก็ฝนตกนี่ ยังย่อยปบปับปบปับอยู่เบื้องหลังเนาะ แต่ว่าบ่าวสิไปยามตอนเนาะ แต่เช้าๆ พี่น้องเนาะ อุปกรณ์เฮาเตรียมมันเป็นกระตาเนาะพี่น้องเนาะ นี่ เป็นกระตาที่เฮาเตรียมไปยามตอนเนาะพี่น้องเนาะ ว่าสิได้หรือบ่ก็มารอมาลุ้นกันเด้อพี่น้องเด้อ มื้อนี้ไปยามอยู่ห้วยใหญ่เนาะพี่น้องเนาะ ยามแต่เช้าๆ พี่น้องเนาะ นี่ บรรยากาศยามเช้าฝนตก โอ้ มื้อนี้ ถือว่าคืนนี้ก็ตกแฮงสมควรเนาะ บ่าวก็เลยบ่ได้ไปเบิ่ง แต่ว่าสิไปยามตอนเช้าเลยพี่น้องเนาะ อ่ะ ก่อนเบิ่งคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามเด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้บ่าวเนาะ เอ้า ไปเบิ่งนำกันเลยพี่น้อง เอา พี่น้อง ยังไปหน้าโทรศัพท์เนาะ ถือว่าตอนนี้ก็ใกล้ฮอดหน้าตอนแล้วเนาะพี่น้องเนาะ นี่ ใกล้ๆ กับหน้าตอนเฮาเปิดกล้องเนาะพี่น้องเนาะ ถ้าเบิ่งนำกันเด้อพี่น้องเด้อ เฮาสิได้หรือบ่เนาะ หน้าตอนเนี่ยบ่มีปลาพี่น้อง อยากเห็น คือคลิปชุดก่อนเห็นว่าถ่ายกลางเว็นเลยเนาะ เอาไปส่องกันพี่น้องเนาะ ก่อนนะ โอ้ เกี่ยวกันขนาดเนาะ มีเลยปลาเนาะ โอ้ มีกระปูกระปูกระปูพี่น้อง อันนี้จะถ่ายเบิ่งนะ อันนี้คือตอนของเฮาเนาะ เฮาก็ใส่จิ๊บ แล้วก็ใส่แยง มาถ่ายนะพี่น้องเนาะ อ่ะ เราลุ้นกันเด้อพี่น้องเด้อ ว่าสิได้หรือบ่เนาะ อ่ะ ตอนลุ้นกันเลยพี่น้อง เอา ถือว่าตอนนี้เฮาสิเริ่มยามเนาะพี่น้องเนาะ แบบตากฝนเลยพี่น้อง โอ้ ลำบากหลายมื้อ ตาเนาะ โอ้ พี่น้อง สุดยอดเลย ฝนก็ตกเนาะพี่น้องเนาะ โอ้ ลำบาก ลำบากหลาย ฝนตกแต่เช้าๆ พี่น้องเนาะ เออ ว้า โคตรคักเลยพี่น้อง นี่ปลาค่อตัวใหญ่พี่น้อง นี่มีแต่ปลาประกอบพี่น้องเนาะ นี่ โอ้ ดูว่า นี่พี่น้อง โคตรคัก งามๆ นี่ สามโตแล้วเด้อ สี่โตนี่พี่น้องเนาะ ห้าโต โอ้ พี่น้องเอ้ย โอ้ มื้อนี้มาพี่น้อง พี่น้อง ปลาดุกเนาะ ปลาดุกตัวใหญ่พี่น้อง เอานี่เนาะพี่น้องเนาะ หลังจากที่เฮายามเนาะพี่น้องเนาะ นี่คือปลาเนาะ นี่พี่น้อง ว้าว พี่น้อง มีแต่ปลาค่อปลาดุกเนาะ นี่พี่น้อง ผลงานของมื้อนี้เฮาเนาะ มีแต่ปลาดุกไว้กอดพี่น้องเนาะ ฝนก็ตกขนาดพี่น้อง โอ้ ลำบากหลาย เอาเนาะพี่น้องเนาะ ถือว่าคลิปนี้ก็สิจบเพียงส่ำนี้เนาะพี่น้องเนาะ ฝากพี่น้องกดไลค์กดแชร์กดติดตามเด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้บ่าวเนาะ โอ้ ฝนตกพี่น้องเนาะ ถือว่าคลิปนี้จบเพียงส่ำนี้ก่อนเด้อพี่น้อง บ๊ายบาย